자, 오늘은 내장 미장 2일차 미장 마무리하는 날입니다. 어제는 전기 공정하고 미장 공정하고 같이 들어와 있기 때문에 사람도 많고 되게 신경 쓸 것도 많았는데, 오늘은 이제 미장만 마무리하면은 겹쳐져 있는 공정은 없기 때문에 오늘은 미장만 마무리하면은 하루가 끝나게 됩니다. 그래서 어제 보여드렸던 것 중에 미비했던 부분, 거실이나 아니면은 재벌이 아직 덜 되거나 물미장이 덜 완료된 부분들 마무리하면은 하루가 끝나게 됩니다. 그러면 현장으로 한번 가보시죠. 자, 미장기 1차 미장 공사가 완료되었습니다. 지금 보면 아직 물이 덜 말라가지고 얼룩덜룩한 부분이 있기는 한데, 가까이 가서 면을 보면은 저희가 이제 샌딩 해가지고 면을 잡아놓은 것처럼 예쁘게 잘 나왔어요. 흠도 없이. 그래서 지금 오늘 홀 공간을 마지막으로 해서 미장 공사를 완료했습니다. 5분이 오셔가지고 이틀 동안 작업을 했는데, 초벌, 재벌, 그리고 나서 여기 물미장까지 해가지고 시간 안에 딱 맞춰가지고 마무리를 해주었습니다. 저희 주택 같은 경우에는 마감이 도장이에요. 그렇다 보니까 면이 되게 중요해서 미장팀들이 얼마큼 예쁘게 잘 맞춰주느냐가 조금 관건이었는데, 현장 관리하면서 보니까 별도의 말씀 안 드려도 깔끔하게 면 정리를 다 해주고 가셨습니다. 그래서 도장팀이 들어오면은 면 잡을 필요 없이 바로 여기다가 도장 작업을 해도 될 정도로 깔끔하게 해주고 가셨어요. 주말 이틀 동안 쉬고 내부 공사가 진행이 될 거예요. 여기는 목공 작업이 그렇게 많지가 않아요. 천장에 석고보드 2장 정도 해가지고 천장 작업 다 해주고, 그리고 거실 같은 경우에는 공갈보라고 하는 석가래 모양 잡아주는 게 있어요. 이렇게 둘, 세 줄, 여기 이제 용마루 라인 하나 들어가고, 그렇게 해서까지 되면은 내부 목공사도 완료가 되고, 그 다음부터는 모든 바닥면이 다 공사가 완료가 되었기 때문에 마감 공정으로 넘어갈 거예요. 대표적으로는 도장 공사, 마루 공사, 타일 공사, 그 정도가 있고, 뭐 전기 제품 설치하는 거, 조명기기 설치하는 거, 그리고 여기 같은 경우에는 타일 끝나고 나면은 도기류라든지 변기, 뭐 샤워기, 이런 수전류들을 설치하는 공정이 남아 있습니다. 이제쯤 왔을 때는 전체 공정에서 약 50% 이상 진행됐다고 말씀드릴 수가 있을 것 같아요. 그래서 남은 공정도 별다른 차질 없이 잘 진행이 되길 바라겠습니다. 그리고 지금 아무래도 장마 기간이다 보니까 외부 작업이 조금 밀리고 있어요. 그래서 비 안 오는 날에 날 잡아가지고 지붕하고 외장하고 빠르게 좀 작업을 해볼 예정입니다.
그럼 오늘은 여기까지 하고 마무리하겠습니다.